มื้อนี้นะครับ ผมได้รับเกียรติให้มาไลฟ์สดครับ ให้กับกุ๊กใหญ่ครับ กุ๊กไพโรจน์ 105 ของเฮา ว่าสิเฮ็ดก้อยเนื้อ ขึ้นเขียงแข่งกับบ่าวเฒ่าครับ บ่าวเฒ่าดังส่ำใดก็สิเอาให้ส่ำบ่าวเฒ่าส่ำนั่นล่ะครับ กุ๊ก ให้ท่านผู้ชมได้เห็นใบหน้าใบตานะครับ อ้าว ทำความสวัสดีท่านผู้ชมในหน้าจักบาทครับ อ้าว เชิญกุ๊กครับ สวัสดีครับพ่อแม่พี่น้อง ไม่เว้าได้ มาเด้อ มาเด้อ ไลฟ์สดได้ครับ กินก้อยเด้อมื้อนี้เด้อ ก้อยขมเด้อ ขมตายบ่เอาเลี้ยงเด้อมื้อนี้เด้อ ดีแท้ครับมื้อนี้ดีแท้ 30 กีบ 30 กีบครับเพิ่นว่า บ่าวโลด อันนี้บ่แม่นบ่าวเฒ่า 30 กีบ เว้าไปนำเด้อ ท่านผู้ชมเข้ามาแล้ว ช่วงให้ภาพบรรยายซะ เว้าบ่เป็น ว่าสิเอาจริงๆ เข้าหน้าจอ เงียบ บ่ทันมีแนวลอง บ่ทันมีแนวลอง โอ้ เพิ่นว่ายังบ่ทันได้มีแนวลอง เว้าบ่ทันได้เรียน อยู่ไสล่ะแนวลอง แนวลองยังเสื่องไว้อยู่ พุ้นแน่เนี่ย แนวดองยังดองอยู่ครับ พุ้นแนวดองยังดองอยู่พุ้น เอาให้กำลังใจบ่าวโลดมาหน่อยเด้อครับเด้อ เข้ามารับชมกดไลค์กดแชร์กดสคริปต์สครับแหน่เด้อพี่น้องเอ้ย เมียบ่ฮ้ายบ่มื้อนี้ บ่ฮ้ายแล้ว เมียบ่ฮ้าย เพราะว่าเอาเฟซของเจ้ามาไลฟ์สดเด้ บ่ได้เอาเฟซเจ้าของมาไลฟ์ คือเก่า คือเก่า กันคือเก่า คุณเมียเอ้ย มื้อนี้บ่ได้ไปตลาด บ่ได้ไปกินกาแฟเด้อ ลอยไปแล้วเมื่อคืนนี้ เพราะว่ามื้อนี้กินอันนี้ ลุงเสือชวนอยู่ในมื้อนี้พี่ 6 โมงเช้าไปบ่ ไปพ้อกันว่าซั่น เห็นข่อยลง เห็นข่อยลงกับอันทีมพีวิทย์ ทีมอันบัญชาโลด โอ้ ไปนะเฮาจังมื้อว่าซั่น ว่าไปมันก็ดังน่ะเนาะ ไปหาไก่ดำเนาะ บ้านไก่ดำก็เบิดมื้อ เอาติชมได้นะครับเด้อ เป็นดิบเป็นสุกอิหยังก็เว้าออกมาได้เด้อ ขอโทษขออภัยนำพี่นำน้อง ผู้บ่กินดิบครับ สุกก็สิเฮ็ดอยู่นี่ เฮ็ดอยู่ ดาดเด้อบัดนี้ ดาดใส่ขี้เพี้ย มีดาดใส่ขี้เพี้ยนำเด้อครับเด้อ บ่าวโลด อันนี้บ่แม่นบ่าวเฒ่าครับ เพี้ยขมๆ เพิ่นว่าครับ เพี้ยต้มได้เรียบร้อย ต้มเรียบร้อย เพี้ยขมเพิ่น ลองเบิ่งในหน้า บ่าวโลดกับบ่าวเฒ่า ไผสิเป็นไผแหละ ไผสิแน่กว่ากัน ไผสิแน่กว่ากัน เพิ่นว่า คืนซอยจุแล้วมื้อคืน อ๋อ มื้อคืนนี่บ่าวโลดว่าซอยจุแล้วว่าซั่น บ่เอิ้นผมมาเลยว่าซั่น มีผู้ไล่ให้เลย เฮ็ดเบิดเทื่อเดียวเลย การเฮ็ดหลายเทื่อ เชิญหัวหน้าสมใจนะครับเด้อ เข้ามานำเด้อนี่ครับเด้อ พี่วสุรีพรเด้อ มาเด้อ อ้าว คุณเนตร คุณเนตร มา เข้ามา คุณเนตร บ่าวโลด บ่แม่นบ่าวเฒ่า ดาด บ่าวกอด บ่าวกอด ดาด ดาด ภาษาบ้านเฮาดาดให้สุก ลาด อันนี้ก้อยดิบ ดาบดิบ ดาบดิบ เพี้ยขมๆ คันแม่นเว้าพื้นนี่ เชฟกระทะเหล็ก แข่งอาหารอีสานนี่ ปะ จักไผสิเป็นไผแหละ กุ๊กโลดว่า ห้ามให้ผู้อื่นยุ่งอีกได้ เฮ็ดผู้เดียว ถิ่มผู้เดียว ผู้อื่นถ้าได้ล้างมือกินโลด ทุกสิ่งทุกอย่างหาเอาเองเบิดว่าซั่น ห่วย ไปกวนกุ๊กผู้นี้นะ ตู้เย็นก็สีแววคือหยังนี่ ตู้เย็นบ่าวเฒ่า พุ้น น้ำผักน้ำเบี้ย บี้คมๆ มาเลย ออกมาแล้ว พุ้น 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 แม่นซ้ำบำรุงอีกต่างหากครับ พุ้น แม่นซ้ำครับ รอบนี้ นั่น อันนี้เป็นบี้คมๆ ครับ ทั้งเฮ็ดกินทั้งบำรุงเจ้าของนำได้เดี๋ยวนี้นะ มันก็บ่เฮ็ดอยู่แหล้ว คู่มื้อนี่บัดกินนำกันก็ยาก โควิด หายลองนำกันก็ผิดอีกได๋ ติดโควิดนำบักไลฟ์สดนี่ล่ะ พี่น้องป้องปาย เออ แม่นเด้พี่ มื้อคืนนี่ผมไปหาลุงเสิร์ช บักเปิดผัดไปเล่นกับบักมนูน บักมนูนผัดไปเล่นกับเมียบักบัญชา เมียบักบัญชานั่นเพราะว่าหมอกักตัวเป็นโควิดอยู่ อันว่าย้านเป็นโควิด ข้อยพาวหนีมาเมื่อคืนนี่ ไปครับ ไป เห็นบ่ครับ ใส่ได้ บีขมๆ พุ้น เขียวอำลำไหลย้อยอ่องต้องอยู่พุ้นครับ นั่นๆๆๆ กุ๊กเฮ็ดให้เบิ่งแล้วครับ ให้กำลังใจเด้อครับเด้อ กดไลค์ กดแชร์ กดสคริปต์ สครับ คือเพิ่นเว้า กระดิ่งกระดึงอิหยังให้แหน่เด้อครับเด้อ ครับ ใช่ ครับสไครต์เด้อครับเด้อ บ่แม่นตำตะไคร้ได๋ ซับสไครต์ ไอ้อีหลอกกุ๊กสดชื่นอารมณ์ดี มื้อนี้ เพราะว่าถืกด่ามาแล้ว เมื่อวานนี้หน้าบูดต้องๆ อยู่ ถืกด่ามาแล้วว่าซะ มื้อนี้เฮ็ดกินแซ่บๆ ก้อยขม ๆ คนแล้วเรียบร้อยเลย เทลงตารางให้หมากินบาด เป็นได ที่นี่จะหายคน เอ้ย ก้อยน้อย ก้อยน้อย พี่น้องเอ้ย หาแนวกินเลยก่อน เอามากิน พี่กระตากเขียวพี่ ตัวเขียวมันงุ่มพี่ เบิ่ง เฮ็ดเองได้ครับ ผมมีหน้าที่แต่ไลฟ์สดให้ ส่งกำลังใจติชมได้ครับ เซฟซิลาดครับ อันนี้เซฟซิลาดเนี่ย หอมหัวแดง หอมหัวแดงครับ เครื่องเทศของหลาด หลาด หลาดนี่คือภาษาอีสานเฮาเด้อครับเด้อ หลาดเนี่ย ภาษาลอนตาล ภาษาบ้านลอนตาล ลูกน้องได้หยังกินเนี่ย คือบ่เอิ้นมา ลูกน้องบ่อึดอาหาร บ่อึดเนาะ บ่อึดทั้งหมูทั้งอันนั้น พากันกินเนื้อย่างตัวมันคือ อ้าว อ้าว กำลังดี เป็นหน้าทาน ทานเบียร์ สบายดีเนี่ยทานทำแล้ว สวัสดีครับป้าเฒ่า เอามาติชมรายการได้นี่ ไลฟ์สดได้นี่นะ กดเจ้าเข้ามา เจ้าก็คลิป กดสแครปสไครต์ให้เด้อ ถืกใจเด้อ ของบ่าวโลดเด้อ ตำอาหารเช้า หัวเนื้อ หลาด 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 เฮ็ดไปก็เว้าไปนำแหน่ กุ๊กก็ได้ จมไปนำบ่ แม่น มาแต่บ้าน มาแต่บ้านนี่บ่กินเดียว เออ คือเส้นใหญ่ยาว ดาดบ่นี่ สูง หลาด หลาด แจ่วดีเนาะ อันนี้ก็งัวน้อย ต้มงัวน้อย นี่ เอา โอ้ย ตัวนั้นเนี่ยมันคัก อ่อนไปนอนงัวน้อยเนาะ เอาเดียว เอาเดียว ใส่ปลาแดกอยู่บ่พ่อเฒ่า บ่ บ่ ใส่น้ำปลา ได้การ มันคนละตัว ซีมเบิ่งเอา คนบอกบ่ได้ ปลาแดกก็สิเป็นปลาแดกกวด แต่ว่าปลาแดกกัน ตอนบ่ค่อยใส่เลยเด้ ซื้อปลาแดกกวด ต้มนี่ กินแล้วนะ ปลาแดกลองเบิ่งนะ ผิดอยู่บ่ ลองเบิ่งอยู่บ่ปลาแดก บ่ผิด คืนหรือบ่ กะ เจ้าก็สิลงกิน กันนานๆ กินได้อยู่ เฮิงๆ กินเทื่อแบบปลาแดกต้ม บ่ได้กินแบบอาจินนะ